10일 12월 폐렴이 조용히 시작됩니다. 기침이 길어지고 미열이 계속된다면 단순 감기가 아닐 수 있습니다. 구독 누르셔서 매일 인생이막에 필요한 정보 받아가세요. 11월부터 12월 사이 중장년층에서 가장 많이 걸리는 병이 바로 폐렴이에요. 면역력이 떨어지면 감기 바이러스가 폐까지 번지면서 숨이 차거나 기침이 길어지고 가슴 통증이 생깁니다. 특히 50대 이후엔 독감과 폐렴이 함께 오는 경우가 많습니다. 그래서 이 시기엔 독감 예방접종과 폐렴 백신을 함께 맞는 게 좋아요. 또 하루 물 6잔에서 8잔, 실내 습도 50에서 60% 유지로 기관지를 보호하세요. 외출 후엔 손 씻기와 양치도 잊지 마세요. 감기라고 넘기지 말고 몸이 보내는 신호에 귀 기울이세요. 건강한 인생이막 예방이 시작입니다.